안녕하세요, 구독자 여러분. 오늘 이야기는 어느 40대 직장인의 아침에서부터 시작해 보겠습니다. 어느 순간부터 아침마다 머리가 무겁고 온몸이 납덩이처럼 느껴졌습니다. 잠은 분명 충분히 잤다고 생각했는데 낮만 되면 졸음이 쏟아지고 업무 집중력도 눈에 띄게 떨어졌죠. 처음에는 단순한 과로라고 생각하며 넘겼습니다. 하지만 함께 사는 배우자가 밤에 자는 동안 숨이 멈춘 것 같다는 말을 하면서 상황은 달라졌습니다. 걱정스러운 마음에 병원을 찾았고 검사 결과는 수면 무호흡증이었습니다. 단순한 코골이 정도로만 여겼던 문제가 심장과 뇌 건강에까지 심각한 영향을 줄 수 있다는 의사의 설명을 들으며 그는 적지 않은 충격을 받았습니다. 이제부터 구독자 여러분께 조금 더 자세히 설명드리겠습니다. 수면 무호흡증은 잠을 자는 동안 호흡이 반복적으로 멈추거나 매우 얕아지는 질환입니다. 겉으로 보기에는 단순히 잠버릇 문제처럼 보일 수 있지만 실제로는 우리 몸의 전신 건강과 아주 깊게 연결되어 있습니다. 건강보험심사평가원 자료를 보면 국내 수면무호흡증 환자는 2018년 약 4만 5천 명에서 2023년에는 15만 3천 명을 넘어 5년 만에 무려 3배 이상 증가했습니다. 특히 30대와 40대 남성 그리고 50대와 60대 여성에서 발생률이 높게 나타나고 있어 중장년층을 중심으로 그 부담이 빠르게 커지고 있는 상황입니다. 더 큰 문제는 이 질환이 단순히 수면에만 영향을 주지 않는다는 점입니다. 수면 무호흡증이 있으면 고혈압 발생 위험이 일반인보다 약 3배나 높아지고 심장이 불규칙하게 뛰는 부정맥 위험은 2배에서 4배까지 증가하는 것으로 알려져 있습니다. 심지어 일부 연구에서는 기존에 심혈관 질환 병력이 없던 사람도 수면 무호흡증 때문에 급성 심정지 위험이 최대 76%까지 높아질 수 있다는 결과가 확인되기도 했습니다. 이 위험은 뇌와도 직접적으로 연결됩니다. 질병관리청 국립보건연구원이 중장년층 1,400여 명을 8년 동안 추적 분석한 결과 중등도 이상의 폐쇄성 수면 무호흡증이 있는 사람은 그렇지 않은 사람보다 뇌 미세출혈 발생 위험이 약 2배 높았습니다. 여기서 중등도 이상이란 잠자는 동안 호흡장애가 1시간에 15회 이상 반복되는 상태를 말합니다. 하룻밤 사이 수십, 수백 번씩 뇌와 심장에 비상벨이 울리는 셈입니다. 그렇다면 대체 왜 이런 일이 생기는 걸까요? 수면 무호흡증은 한 가지 원인보다는 여러 요인이 복합적으로 작용해 나타납니다. 가장 대표적인 요인은 바로 비만입니다. 목 주변에 지방이 쌓이면 기도가 좁아지고 이 기도를 지탱하는 근육 기능도 약해져 호흡이 쉽게 막히게 됩니다. 나이가 들수록 위험이 커지는 것도 기도와 목 주변 근육량이 줄고 반대로 목 주위 지방은 늘어나는 것과 관련이 깊습니다. 또한 선천적으로 턱이 작거나 목이 짧고 굵은 경우, 혀나 편도가 남들보다 큰 경우에도 상기도 구조 문제로 수면 중 호흡 장애가 나타날 수 있습니다. 여성의 경우 폐경 이후에 위험이 높아지는 것으로 알려져 있는데요. 이는 여성 호르몬 변화로 상기도 근육의 긴장도와 호흡 조절 기능이 약해지기 때문입니다. 그 외에도 잠들기 전 음주는 목 근육의 힘을 떨어뜨리고 흡연은 기도를 자극해 염증을 유발하면서 증상을 더 악화시킬 수 있습니다. 이런 수면 무호흡증의 가장 흔한 신호는 역시 코골이입니다. 잠자는 동안 기도 근육이 이완되면서 공기가 좁아진 통로를 지나갈 때 주변 조직이 떨리면서 소리가 나는 현상이죠. 하지만 여기서 중요한 점은 코골이가 심하지 않아도 수면 무호흡증이 동반되는 경우가 적지 않다는 것입니다. 오히려 함께 자는 가족이나 배우자가 호흡이 멈추는 모습을 보고 덜컥 겁이 나서 병원을 찾는 사례도 무척 많습니다. 수면 중 무호흡이 발생하면 우리 몸은 다시 숨을 쉬기 위해 스스로를 깨우는 미세각성 상태로 전환됩니다. 이 과정에서 실제로는 잠에서 깼지만 정작 본인은 단순히 화장실이 가고 싶어서 깼다고 착각하는 경우도 많습니다. 혹시 밤에 여러 차례 깨는 일이 반복된다면 가볍게 넘기지 말고 주의 깊게 살펴볼 필요가 있습니다. 이런 수면 분절이 계속되면 우리는 깊은 잠을 이루기 어렵게 됩니다. 그 결과 낮 동안에는 참기 힘든 졸림이 찾아오고 집중력과 기억력이 떨어지며 아침에 일어났을 때 개운하지 않고 머리가 아픈 두통을 호소하는 경우도 흔해집니다. 또한 뇌가 밤새 반복적으로 각성되면서 우리 몸의 교감신경계가 과도하게 활성화되고 이는 결국 심장에도 큰 부담을 주게 됩니다. 만약 수면 무호흡증이 의심된다면 간단한 설문평가와 함께 수면 다원 검사를 진행하게 됩니다. 보통 저녁에 병원에 입원해서 조용한 검사실에서 평소처럼 하룻밤 잠을 자고 다음날 아침 퇴원하는 방식으로 이루어집니다. 검사 중에는 뇌파, 눈의 움직임, 근육의 긴장도, 심전도, 코골이 여부, 혈압, 호흡의 양상, 혈중 산소 포화도 등 다양한 생체 신호를 종합적으로 측정합니다.
이 검사 결과를 통해 질환의 유무와 중증도를 정확하게 판단하고 개인에게 맞는 치료 방향을 정하게 됩니다. 수면무호흡증 치료 방법 가운데 현재 가장 효과적인 것으로 알려진 것은 바로 양압기 치료입니다. 잠자는 동안 코에 마스크를 착용하고 기계가 불어넣어주는 일정한 압력의 공기를 통해 기도가 무너지지 않도록 지지해주는 방식입니다. 보통 하룻밤에 4시간 이상 사용한 날이 전체 사용 기간의 70% 이상일 경우 치료 수능도가 높다고 평가하는데요. 이 수능도가 높을수록 치료 효과도 당연히 커집니다. 물론 사용 과정에서 피부 자극이나 입마름, 코막힘, 마스크 주변으로 공기가 새는 것 같은 불편감이 생길 수는 있습니다. 하지만 대부분 전문가와 상담을 통해 조절 가능한 수준입니다. 가장 중요한 점은 수면 무호흡증을 단순한 잠버릇 문제로 가볍게 넘기지 않는 것입니다. 제대로 치료하지 않으면 심혈관 질환과 뇌혈관 질환으로 이어질 위험이 분명히 확인되어 있기 때문입니다. 치료와 함께 생활 습관 개선도 매우 중요합니다. 한 연구 결과에 따르면 체중을 10%만 줄여도 수면 무호흡 지수가 약 16%나 감소했다고 합니다. 또 규칙적인 운동과 금연, 금주는 기본이고 수면제나 안정제 복용을 최소화하는 것도 도움이 됩니다. 또 바로 누워 자는 것보다 옆으로 누워 자는 자세가 기도를 더 열린 상태로 유지하는 데 도움이 되는 것으로 알려져 있습니다. 오늘 이야기는 여기까지입니다. 잠은 단순히 쉬는 시간이 아닙니다. 내 몸의 건강 상태를 드러내는 중요한 신호이기도 합니다. 오늘 밤 여러분의 잠은 안녕하신가요? 여러분의 건강한 잠을 응원하며 다음 시간에 더 유익한 정보로 찾아뵙겠습니다. 감사합니다.